ตอนเพิ่นได้คนงานมาเฝ้าสวนหญ้ามา นายคนหนึ่งนั้นนาก็ฮีบด่วนมาสมัคร ท่านเศรษฐีก็ถามทักว่า ซื่อหยังเนาะตัวเจ้า นายคนนั้นก็เว้าว่าตนเองบ่มีซื่อ ยากจนหลายญาติพี่น้องลุงป้าก็บ่มี อันว่าตนข้านี้บ่มีซื่อสิขานไข เอิ้นจั่งใดก็เอาตามใจเศรษฐีท่าน พอบ่นานก็เลยให้ท่านเศรษฐีได้ตั้งซื่อ อันตัวเจ้านั้นคือติณบาล ซื่อเจ้าให้จำไว้ซื่อเสียง มีหน้าที่ต้องเลี้ยงม้ามิ่งอาชาใน ปัดกวาดลานขวานขวายแห่งสวนหญ้ามา ชายคนนี้นั้นนาเลยได้ซื่อติณบาล ค่าจ้างของแรงงานได้อาหารวันละคาบ ติณบาลก็รับทราบแบ่งอาหารเป็นสองส่วน ส่วนที่หนึ่งถวายภิกษุทั้งมวล สองกินเองพออยู่ได้ ทำแบบนี้อยู่เสมอ